सबका के जोहार। नाम लगे सूरज खड़िया और मोर चैनल का नाम लगे सूरज खड़िया आदिवासी चैनल। तो मोर चैनल में जदि तोहनी के वीडियो के देख के ভাল लगी हले like comment share subscribe कर देबा और घंटी बटनटा दबाई देबा और ऑल बोल के जोनटा लिखल है ओटा बटनटा टिप देबा। हमनी के लक्ष्य और उद्देश्य की लगे एने तोहनी अनुभव करबा। तो हमनी के आई है पृथ्वी में हम आज मैं तोहनी के हमनी के लक्ष्य और उद्देश्य के लेके অলপটা বলাম, মানে টুকুনটা বলাম, যাতে গোটেইকেইটা মোৰ অতনা বলেকলে মোৰ নলেজ নাইকে, অতনা বলেকলে মোৰ শিক্ষা আৰু অভিজ্ঞতা নাইকে, তথাপিও মই যোনটা মনে পড়েলা মই যোনটা জানো না ওটা তহনিকে টুকুনটা হলে বলে চেষ্টা করত। মই তহনিকে থুলমূলকে একটা উদাহৰণ যাথ লক্ষ্য আৰু উদ্দেশ্যকে। हमरा ডাঙৰ গাড়ী বাংলা ধন দৌলত हमनी के नहीं लगी। हमनी के सुख शांति से हंसी खुशी से रह के हमनी के जीवनটা पार कराটা हमनी के একটা লক্ষ্য আর উদ্দেশ্য লাগে। हमनी নিজে सुख शांति से हमनी নিজে ভাল से रह के आरो दुई একজনকে কিরকম ভাল করে পারবো, हमनी আরো দুই একজনকে কিরকম হেল্প করে পারবো, ওটা हमनी के লক্ষ্য আর উদ্দেশ্য। এই পৃথিবীটা में আহি हमनी এই পৃথিবীটা में আহি যে অকল কামাই के खाए के घुमाए के हमनी के लक्ष्य और उद्देश्य नहीं। এখন हमनी के बहुत মানুষ आया এই পৃথিবীটা में, এই हमनी के आसाम ने, এই दुनियाটা में हमनी के মানুষ নাই सोचे ना हमनी के लक्ष्य और उद्देश्य हमनी के মানুষ। तो मैं तोहनी के लक्ष्य और उद्देश्य के लेके এটাই বলে যাত हमनी के लक्ष्य और उद्देश्य हमनी के होइक लगी, हमनी के একটা লক্ষ্য होइक लगी যে हमनी ও কিছুমান মানুষ কিনা যায় না দেখবার এভারেস্ট শৃঙ্গটাকে যায় কি রাখে ছোট ছোট পাহাড় বাগায় না আরো ওকে से ও ডাঙর পাহাড়টা में যায় না আর ওकर से ও जोनटा নাকি বহুত উঁচা এভারেস্ট শৃঙ্গ আছে ও এভারেস্ট শৃঙ্গটা में ওসব পৌঁছে গেলে সক্ষম হয় না। তো हमनी এরকম हमनी के একটা লক্ষ্য উদ্দেশ্য হয়ে গেলে ওসব যেরকম একটা লক্ষ্য আর উদ্দেশ্য লেগে কাম করেছে, তো हमनिও ওরকম একটা লক্ষ্য আর উদ্দেশ্য में हमनी काम करे के लगी। আর हमनी के মানুষ বহুত এনে রহে না हमनी ड्रीम सपना ওটা हमनी হেৰি করে গেলি আর লক্ষ্য हमनी के गोल्ड বস্তুটা हमनी ভাল से তন্ন তন্ন करके अनुभव करे के लिए हमनी जाने के लगी লক্ষ্যটাকে हमनी কি বল কিরকম লক্ষ্য করে গেলি। এখনকে কিছুমান ল'ৰা ছোৱালী আহে লক্ষ্য এরকম করলেহেন যে মই মেট্রিক মে ফার্স্ট ডিভিজন মারমেই। তো ওসব যখন নাকি এডমিশন করে রহেন স্কুলে নাম ভর্তি করে রহেন সকল সে সব পড়ে গেলে স্টার্ট করেন পড়তে হেন পড়তে হেন পড়তে হেন ওসবকে একটা লক্ষ্য আহে, ওসবকে একটা উদ্দেশ্য আহে যে हमनी ও মেট্রিক হয়ে সকল हमनी মেট্রিক টাইমে ফার্স্ট ডিভিজন মারবই, ওরকম ওসবকে একটা লক্ষ্য আহে। তো हमनी के কিছুমান মানুষ আহে ওরকম हमनी के নাইকে কোনো উদ্দেশ্যই নাইকে, हमनी অকল পঢ়তি আৰু পঢ়তি দুসরাকে বলে নাই যাম না, মই নিজৰ কথাটাই বলছো, ময়ো ওরকম করে, কিন্তু মোর জনটা হইহে পরিস্থিতি, মোর জনটা ঘটনা ঘটেছে ওটা তহনিকে যাতে নাই হোক বলকে মই এই ভিডিওটা বনাই গেছো। তো हमनी একটা লক্ষ্য হইকে লাগি, মানে লক্ষ্য নাই হলে हमनी কোনো একটা কাম নে আগবাড় के যাইকলে নাই পারবে। কিন্তু লক্ষ্য এটা হইক না লাগে যে हमनी के बहुत ডাঙর ঘর লাগি, বহুত ডাঙর গাড়ি, ডাঙর हमनी के বাংলা লাগি, हमनी के ढेर ढेर पैसा लगी, ওটা লক্ষ্য হইক না লাগে। हमनी নিজে खुश रह के घर परिवार के खुश रह के हमनी गांव के दुई একটা মানুষ के खुश रखे একটা हमनी के একটা লক্ষ্য আর উদ্দেশ্য হইক লাগি। हमनी এরকম কিছুমান কাম করে লাগি যাতে हमनी মর যাওয়ার পিছু हमनी ওসবকে हमनी के ওসব याद करे লাগি। हमनी একদিন এই দুনিয়াটা সে চলে যাওয়ার পিছু हमनी के ওসব একদিন ইয়াদ করে লাগে। আমিও মানুষটা যে এরকম রহে, আমুক মানুষটা ভাল রহে, আমুক মানুষটা এরকম এরকম বাত বুঝাত রহে, ওরকম ওরকম কিছুমান ওসবকে বাত हमनी শুনাক পাইক লাগি। উদ্দেশ্য রহলেহে ওগুনা কাম করে পারি, নাহলে আজ কাম যাথি আর সাঁঝে হতলে কামাই খাই খুয়াকে উড়াই দেছি ঘুমাই দেছি, ওটা हमनी के লক্ষ্য উদ্দেশ্য নাই হইক লাগি। हमनी কাম করছি बचाए के लिए চেষ্টা করবই আর ঘর পরিয়ালটা हमनी কাম করথি, কাম করথি যে তো हमनी কাম করলটা খাইকে উড়াই দিব লাগে ওটা নহয়। এখন কিছুমান हमनी के মানুষকে বাদ বলছ, মই বিশেষকৈ আদিবাসী বিলাকে বাদ বলছ, ওসব কাম করে না, খায় না, ঘুমায় না, হাড়ি সারা পায় না, হাড়ি সারা খায় না, আর ওটা সবকে ওর বাহিরে কোনো চিন্তা নাই। কিন্তু हमनी के চিন্তা একটা করে লাগি, हमनी के চিন্তা একটা করকে লাগি, মানে हमनी के ল'ৰা ছোৱালী ভৱিষ্যতে কি কৰি, हमनी के ল'ৰা ছোৱালী ভৱিষ্যতে কিরকম রহি। এখনকে দুনিয়া বহুত বেলেগ বদল যাচ্ছে, মানে কি হলে हमनी যদি বা हमनी নিজেকে নিজে চেঞ্জ নাই করবো না, हमनी के আহিবলগীয়া ল'ৰা ছোৱালী কিনে একদিনকে দিনে বহুত দুখ में ভুগি, বহুত বেয়া পরিস্থিতি হয় একদিনকে দিনে। তো हमनी ভিডিওটাকে ভালসে দেখবই আর ভালসে শুনবই। हमनी এরকম কাম করাক লাগি যে हमनी আহিবলগীয়া যোনটা নেকি নৱপ্ৰজন্মকৰ মানুহ, ওসব हमनी কিছু हमनी আহিবলগীয়া নৱপ্ৰজন্ম গিনা, हमनी से আহিবলগীয়া চাম গিনা, हमनी কিছুমান আদৰ্শ লেখে ওসব কাম করকে যাইক পারে। ওরকম কিছুমান हमनी এই এখনকার দিনে हमनी কাম করকে যাইক লাগি। हमनी বাপটা এরকম রহে, हमनी মাইটা এরকম রহে, हमनी কাকাটা এরকম রহে, हमनी বুঝাত রহে। ওরকম কিছুমান কোনো নাই করলেও हमनी গাঁওকে একটা বুঝাইক পারে। একটাই हमनी के একটা উদ্দেশ্য লাগে, हमनी যাতে हमनी के गाँवটাকে কিরকম ভালসে রাখতে পারবে, हमनी के गाँव के মানুষ কিনা ভালসে সুখে শান্তি से रहोक, हमनी के गाँव के संगे हमनी के ऑल आसाम के মানুষ किना ভাল से रहोक, हमनी के ऑल आसाम के से आरो ऑल इंडिया के কিনা ভাল से रहोक। আৰু हमनी के আদিবাসী, हमनी মই বিশেষকৈ বলা কাৰণ এটাই হ'লে हमनी के আদিবাসী কিনা বহুত পিছ পৰি ৰহে। তো हमनी একটা লক্ষ্য করকে লাগি, हमनी के একটা উদ্দেশ্য রহকে লাগি, हमनी আগৰিকে বাঢ়ে হ'লে हमनी কিবা একটা করকে লাগি মানে। তো हमनी के বিশেষকৈ মই हमनी के আদিবাসী কিনাকে বেছি বলত যে हमनी অকল কামাইলা, খাইলা, ঘুমাইলা, উঠাই हमनी के লক্ষ্য উদ্দেশ্য নহয়। हमनी কামাইকে, বাচাইকে, ৰাইকে আৰু हमनी আন বেলেগ কোনোকে কিরকম সহায় করতে পারবো, ওরকম हमनी के লক্ষ্য আর উদ্দেশ্য হইক লাগি। हमनी के নিজরে নাই হতে তো हमनी दूसरा के কিরকম দেবো, কিরকম বুঝাবো, কিরকম শিকাবো? ওরকম हमनी के কিছুমান মানুষ আহে। তো हमनी ওগিনা ওরকম কাম করে পারে লাগি, ওটাই हमनी के লক্ষ্য উদ্দেশ্য। আৰু हमनी গাঁৱৰ মানুহ কিনাকে বুঝাই লাগি কোনটা ভাল, কোনটা বেয়া। আৰু মই ভিডিঅ'টা বানাত মৰত না একটা নলেজ নাইখে এই বাত কিনা বলে আসতে, কিন্তু তথাপিও মই যোনটা জানো না, যোনটা বুঝো না, ওটা লেকে কোনটা হলো তহনিকে বল দেছ, যাতে অলপ হলেও তহনি বুঝে গেলে চেষ্টা করবে हमनी के এখনকে দুনিয়াটা আমি কি হতে আর हमनी এখন কি করে লাগি। আর আজকে মোর ভিডিওটা ভাল লাগলে হলে লাইক, কমেন্ট, শেয়ার, সাবস্ক্রাইব করে দেবা আর ঘন্টি বটনটা দবাই দেবা, যাতে মোর আহিবলগীয়া আর ভিডিও কিনা তহনি প্রথমে পাই গেলে সক্ষম হবা। ওটাই বলকে মই আজকের ভিডিওটা আদায় করো। জহার।